ভাই, ও বোন, তুমরা আইজ গুনা যে কররায়, কিতার লাগি গুনা কররায়? আইজ যুদি তুমার যখন মউত আইবো, মৃত্যু আজরাইলে যুদি ডাক দিলাইন, তুমি কাইল কিতা লইয়া যাইতায়? আইজ যুদি তুমি মারা যাও, কাইল তুমার অইযিবো দুই দিন। ও বান্দা, তুমি গুনা করতে করতে গুনার সাগর ডুবাইলাইছো রে বান্দা। তুমি একটা বার চিন্তা কররায় না, আমার যুদি মউত আয়, মউতর ডাক আয়, আমি আল্লার গেছে কিতা জবাব দিমু? আমি কিতা ফজরর নামাজ পড়ছি নি? আমি কিতা জোহরর নামাজ পড়ছি নি? আমি কিতা আসরর নামাজ পড়ছি নি? আমি কিতা এশার নামাজ পড়ছি নি? আমি কিতা জবাব দিমু? আল্লায় যুদি কয়, "ও বান্দা, আমি তুমারে দুনিয়াত পাঠাইছি আমার ইবাদত করার লাগি, তুমি এই দুনিয়াত গিয়া মিথ্যা কথা কইতে কইতে তুমার জবান নষ্ট করছো, তুমারে আমি আত দিছি, পাও দিছি, জবান দিছি, ব্রেইন দিছি, কত কিছু দিছি রে বান্দা, তুমি দুনিয়ার জমিনো গিয়া মিথ্যা কথা কইতে কইতে তুমার জবান নষ্ট করি দিছো রে বান্দা। তুমি আত দিছলাম তুমার ভালার লাগি, তুমি আল্লারে রাজি খুশি করার লাগি তুমি ইবাদত করবায়, কিন্তু তুমি দুনিয়ার জমিনো গিয়া দুনিয়ার লোভে পড়িয়া কত কিছু করছো রে বান্দা, কিন্তু আমার লাগি কিতা করছো? আমার কিতা নামাজ পড়ছলায় নি, আমার কিতা রোজা রাখছলায় নি, আমার কিতা মনো করছলায় নি, আমার ইবাদত করছলায় নি, আমার তসবিহ করছলায় নি রে বান্দা?" তখন তুমি কিতা জবাব দিবায়? আল্লায় কয়, "কুল্লু নাফসিন যায়িকাতুল মাউত।" তুমি যত বড় সেটার অই যাও না, যত বড় লিডার অই যাও না কেনে, তুমি যত বড় প্রেসিডেন্ট অই যাও না কেনে, একদিন না একদিন আমার ঘাটো, মৃত্যুর ঘাটো মারি দিতে অইবো। একদিন না একদিন তুমি মউত আইবো তুমার। ও বান্দা, তুমার আদরর সন্তান, তুমার আদরর মা বাপ, তুমার আদরর প্রতিবেশী রে বান্দা, তুমি আইজ বেমার পড়িয়া মেডিকেলো গিয়া সিটো হুতিলে তুমারে হাজার হাজার মানষে গিয়া দেখতে যাইন, হাজার হাজার মানষে ফেসবুকে পোস্ট করইন, হাজার হাজার মানষে ফোনো খোঁজ খবর নেইন। ও বান্দা, তুমি একটা বার চিন্তা করো রে বান্দা, তুমার যুদি আইজ মউত আয়, আজরাইল যুদি তুমারে আইজ ডাক দিলাইন, তুমি আইজ কবর ঘাটোর মাঝে যাইবায় রে বান্দা, তখন কবরো কেউ জিকা করতো না, কবরো গিয়া কেউ মাতাইতো নায়, কবরো গিয়া কেউ চাইলেও তুমার কথা স্মরণ করতো নায়। একটা বার ও বান্দা, তুমার দিলরে জিকাও, তুমার মনরে জিকাও, মনরে মাতাও, একটা বার প্রশ্ন করো, আমি কিতার লাগি দুনিয়ার লোভে পড়িয়া আইজ অত কিছু করলাম, ঘুষ খাইরাম, হারাম কাজ করলাম, জিনা করলাম, পাপাচার করলাম, হত্যা করলাম। আয় ও বান্দা, তুমি একটা বার নিজে নিজরে প্রশ্ন করো, তা অইলে তুমার দুনিয়ার সব কিছু সমাধান অই যাইবো রে বান্দা। ও বান্দা, তুমি গুনা করতে করতে, গুনা করতে করতে, পাও থাকি মাথার তলার মাথা পর্যন্ত তুমি গুনার সাগর ডুবাই গেছো রে বান্দা। একটা বার কিতা স্মরণ করছো নি? একটা বার কিতা চিন্তা করছো নি যে তুমার ফুয়া ফুড়ি, তুমার মা বাপ, তুমার আত্মীয় স্বজন, তুমি যুদি মারা যাও, তাইলে খাই লাগা লাগতা অইয়া বিছনা থাকি মাটিত লামাও, মাটিত লামাইয়া মসজিদর চাইর কুনি দুলনাত তুলায়, দুলনাত তুলিয়া কবর ঘাটো নেও, বাঁশ দি চাপা দিয়া, মাটি দিয়া চাপা দিয়া তুমারে রাখিবা। তুমি কিতা একটা বার নিজর চোখ মুজিয়া একটা বার নিজরে প্রশ্ন করো, আমি 3.5 হাত মাটির ঘরো দুনিয়ায় পালঙ্গর উপরে উঠিয়া ঘরো লাইট জ্বালাইয়া রুম বানাইয়া ঘর বানাইয়া পাক্কা করি বিল্ডিংর উপরে বিল্ডিং, তারপরেও কত ডর থাকে, যুদি আমারে পুলিশে ধরিয়া লইয়া যায়, কি চুরে মারিলায়, ডাকাইতে যদি খুন করিলায়, কত ডর থাকে রে বান্দা। কিন্তু একটা বার প্রশ্ন করো, আমি ওই অন্ধকারো কিলা থাকমু? ও বান্দা, তুমি যদি ইখান প্রশ্ন করতে পারো, নিজে নিজের সমাধান করতে কুনু সময় যাইতো নায়। আল্লার গেছে আরো সময় আছে, তওবা করো। শ্বাস যাওয়ার বাদে তওবা করলে কুনু কবুল অইতো নায়।